హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు విజ్జు టాక్స్. షాపింగ్ వీడియోస్ చూసి బోర్ కొట్టున్న మీకోసం ఒక డిఫరెంట్ వీడియోతో అయితే ఈరోజు మీ ముందుకు వచ్చేసానండి. సో ఈరోజు వీడియోలో మీరు చూడబోతున్నారు ఎస్ఆర్ఎంటీ మాల్లో ఉన్న బార్బిక్యూలో అన్లిమిటెడ్ బఫెట్ ఎలా ఉండబోతుందో అండ్ ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్కి వాళ్ళు ఎలాంటి ప్రికాషన్స్ తీసుకుంటూ ఫుడ్ అనేది ప్రిపేర్ చేస్తున్నారో సో ఆ డీటెయిల్స్ అన్నీ ఈ వీడియోలో చూసేద్దాం. వీడియోలోకి వెళ్ళే ముందు మీరు నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ బటన్ పై క్లిక్ చేసి నా ఛానల్కి సబ్స్క్రైబ్ అయిపోండి. ఇలాంటి మరెన్నో వీడియోస్ నా ఛానల్లో అయితే చూసేయచ్చు. కరెంట్ సిచ్యువేషన్ ప్రతి ఒక్కరికి తెలిసిందే. కరోనా వల్ల చాలా డేస్ వరకు అన్నీ కూడా క్లోజ్లో ఉన్నాయండి. నెమ్మదిగా ఇప్పుడిప్పుడే అన్నీ ఓపెన్ అవుతున్నాయి అండ్ జనం కూడా బయటికి వచ్చి తిరగడం అయితే జరుగుతుంది. అండ్ మనం ఎస్ఆర్ఎంటీ మాల్లోకి ఎంటర్ అవ్వడానికి తప్పకుండా ఇక్కడైతే మనకి బాడీ టెంపరేచర్ చెకప్ అవుతుంది అండ్ చేతులను కూడా శానిటైజ్ చేసిన తర్వాతే లోపలికి అన్నది ఎంట్రీ అన్నది ఇస్తున్నారు. బట్ స్టిల్ ఎంత చెకప్ అయినా మనం కూడా మన సేఫ్టీ ప్రికాషన్స్ తప్పకుండా ఫాలో అవ్వాల్సిందే. మాస్క్ పెట్టుకోవడం ఏంటి అండ్ అన్నెసెసరీగా ఏ ఆబ్జెక్ట్ని కూడా మనం టచ్ చేయకుండా ఉండడమే బెటర్. ఇంతకుముందు 100లో వచ్చేవారు, ఇప్పుడు 10లో వస్తున్నారు. కానీ మనం సెల్ఫ్ కేర్ తీసుకుంటూ మనం బయటికి వెళ్ళడం అన్నది 100% బెటర్. అండ్ మనకి మాల్లో ఉన్న ఆల్మోస్ట్ అన్ని షాప్స్ కూడా ఓపెన్లోనే ఉన్నాయండి. ఏదో 1-2 మాత్రం కొంచెం అయితే నాకు క్లోజ్డ్లో కనిపించినాయి. సో మనకి క్లాతింగ్ సెక్షన్ ఏంటి, ఫుడ్ ఏంటి అన్నీ కూడా అవైలబిలిటీలో ఉన్నాయి. బట్ జనం అయితే మాత్రం చాలా తక్కువ అయితే వస్తూ ఉన్నారండి. అండ్ మనం విజిట్ చేయబోతున్న బార్బిక్యూ వచ్చేసి మనకి 4th ఫ్లోర్లో ఉంది. సో అక్కడికైతే మనం వెళ్ళిపోబోతున్నాం. సో హియర్ వి గో. మనం బార్బిక్యూ నేషన్ దగ్గర అయితే ఉన్నామండి. సో నేను కూడా ఫర్ ది వెరీ ఫస్ట్ టైం విజిట్ చేస్తూ ఉన్నాను అండ్ దట్ టు ఈ కరోనా టైంలో అయితే ఫస్ట్ టైం విజిట్ చేశాను. అండ్ ఇక్కడ మనకి లోపలికి రాగానే ఫస్ట్లీ హ్యాండ్ శానిటైజేషన్ అండ్ బాడీ టెంపరేచర్ చెకప్ అనేది జరుగుతుంది. దెన్ అప్పుడే అంత నార్మల్గా ఉంటే లోపలికైతే అలౌ చేస్తారు. మనం టేబుల్ ఆన్లైన్లో కూడా రిజర్వ్ చేసుకోవచ్చు. ఆ వెబ్సైట్ లింక్ అనేది మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో మేమైతే ఆన్లైన్లో రిజర్వ్ చేసుకున్నాం. బట్ ప్రెజెంట్ అయితే కొంచెం ఖాళీగానే ఉంది కాబట్టి మీరు డైరెక్ట్లీ వెళ్ళినా మీరు ఈజీగానే ఇన్ టైం లోపలికైతే వెళ్ళిపోవచ్చు. మనం కూర్చునే ప్లేస్ ఫుల్లీ శానిటైజ్ అయిన తర్వాత మనమైతే అక్కడ కూర్చున్న తర్వాత ఇంకా 1 by 1 తినడానికి అయితే మనం రెడీ అవ్వాలండి. సో నేనైతే రివ్యూ చేద్దాము అని చెప్పేసి చాలా ఫుడ్స్ ట్రై చేయాలి అన్న ఇంటెన్షన్తో మైండ్ని సెటప్ చేసుకుని మరీ వెళ్ళాను. బట్ అక్కడున్న ఫుడ్ నిజంగా మనం కంప్లీట్లీ అన్నీ కూడా టేస్ట్ చేయాలి అంటే అస్సలు కుదరంది. నేనైతే ఫుల్లీ అసలు తినలేకపోయాను. సో మనం కూర్చున్న సెంటర్ టేబుల్ దగ్గర సో ఇలా బార్బిక్యూ గ్రిల్ అన్నది అరేంజ్ చేస్తారు. సో అక్కడ ఏంటంటే కింద మనకి బొగ్గులు అనేది వేస్తారండి. వేసిన తర్వాత దానిపైన ఇలాగ గ్రిల్ చేసిన ఫుడ్ అంతా పెడతారు. సో ఇందులో మనకి వెజ్, నాన్ వెజ్ అన్నీ కూడా ఉంటాయి. సో ఇక్కడ ఏమంటే మనకి ఫిష్, ప్రాన్స్, చికెన్ ఈ వెరైటీస్తే కాకుండా ఇందులో మనకి పన్నీర్ యాజ్ వెల్ ఫ్రూట్స్ కూడా గ్రిల్డ్ ఉన్నాయి. ఒక్కొక్క డిఫరెంట్ టేస్ట్. నాకైతే చికెన్ అండ్ ప్రాన్స్ అన్నవి చాలా బాగా నచ్చింది. ఈవెన్ మనకి ఫిష్ కూడా వెరీ సాఫ్ట్ అనమాట, ఫుల్లీ కుక్డ్, చాలా బాగుంది. అండ్ ఇక్కడ నేను ట్రై చేస్తున్నాను పన్నీర్. సో ఇందులో మనకి ఫ్రూట్స్ కూడా గ్రిల్డ్ ఉన్నాయండి. అవి కూడా సూపర్ టేస్ట్ అయితే ఉన్నాయి. నేను టేస్ట్ చేసిన మెనూను వరుసగా చెప్పాలంటే ఫస్ట్ అయితే ఒక స్పైసీ పొటాటో అయితే టేస్ట్ చేశాను. టేస్ట్ కూడా బాగుంది. అండ్ దెన్ క్రిస్పీ స్వీట్ కార్న్ ఒకటి ఇచ్చారు. సో అవి కూడా బాగున్నాయి స్టార్టర్స్లో. అండ్ సూప్ వచ్చేసి మనకి వెజ్లో ఒకటి, నాన్ వెజ్లో ఒకటి ఉన్నాయి. సో నాన్ వెజ్ అయితే ట్రై చేసాం. ఫ్రాంక్లీ స్పీకింగ్ నాకు సూప్ అయితే అంతగా అయితే నచ్చలేదు. బట్ మనం టేస్ట్ చేయాల్సినవి ఇంకా చాలా ఉన్నాయి, లాట్ మోర్ అనమాట. సో ఒకటి పక్కన పెట్టడంలో ఇంకా అసలు ఇష్యూసే లేవు. నాకు ఎస్పెషలీ గ్రిల్డ్ ఫుడ్ అయితే నాకు చాలా బాగా నచ్చింది. అండ్ వన్ మోర్ థింగ్ ఏంటంటే ఇక్కడ మనకి స్పైసీగా కావాలా అంటే లో, మిడ్, హై సో మన టేస్ట్ ప్రకారంగా కస్టమైజ్ చేసి మరీ మనకి అయితే ఫుడ్ అనేది ఇస్తారు. సో అది కూడా నాకు చాలా బాగా నచ్చింది. నేనైతే బాగా స్పైసీ ఫుడ్ లవర్ని. సో నేను ఫస్ట్ టేస్ట్ చేసినవన్నీ ఒక మిడ్ లెవెల్లో ఉన్న స్పైసీనెస్ అయితే టేస్ట్ చేశాను. సో దెన్ వచ్చి మీకు ఎలాంటి ఫుడ్ మీరు తినాలి అనుకుంటున్నారు అని చెప్పేసి అడిగారు. సో నేనైతే ఇంకా స్పైసీగా తినాలి అనుకుంటున్నాను అంటే దెన్ మళ్ళీ నా కోసం స్పెషల్గా చేసి మరీ తీసుకుని వచ్చారనమాట.
ఇంకా మనకి అన్లిమిటెడ్ అండి, మీరు ఎంత తినాలంటే అన్నీ తినొచ్చు అనమాట. మీరు టేబుల్ పైన ఉన్నాయి కంప్లీట్ అయిపోతే మళ్ళీ అవే తినాలి అనుకున్నట్టయితే మీరు మళ్ళీ అవే ఆర్డర్ ప్లేస్ చేయొచ్చు. సో అన్లిమిటెడ్ బఫెట్ అంటే సో ఈ విధంగా అయితే ఉంటుంది. సో స్పైసీ ఫుడ్ అయితే నేను ఫుల్లీ ఎంజాయ్ చేశాను. మంచి స్మోకీ ఫ్లేవర్లో అయితే ఉందన్నమాట. మనం వన్స్ ఇన్ అయిన తర్వాత మనకి ఆల్మోస్ట్ 2.5 hours స్పాన్ అయితే ఉంటుందండి. మనం నెమ్మదిగా తాపీగా కూర్చుని 1 by 1 అయితే టేస్ట్ చేయొచ్చు. సో ఈ స్టార్టర్స్ టేస్ట్ చేసేసరికి మాకు చాలా టైం అయితే తీసుకున్నాము. సో 1 by 1 నెమ్మదిగా టేస్ట్ చేస్తూ ఉన్నాము. సో ఎవరైనా ఫుల్లీ టేస్ట్ చేయాలి అనుకున్నట్టయితే నాది ఒకటే సజెషన్ అండి, ఒకటే కైండ్ ఆఫ్ ఫుడ్ని మరీ ఎక్కువగా తీసుకున్నారంటే మీరు రిమైనింగ్ ఫుడ్స్ ఏవైతే అవైలబిలిటీలో ఉన్నాయో అవైతే మీరు మిస్ అయిపోతారు. సో అన్ని వెరైటీస్ అయితే ఉన్నాయి. సో మేమైతే ఫుల్లీ కవర్ కూడా చేయలేకపోయాము. సో అన్ని వెరైటీస్ అయితే ఉంటాయి. అండ్ దెన్ హియర్ చికెన్ అండ్ మటన్ వెరైటీలో అయితే మీరు ఇక్కడ చూస్తున్నారు. సో మటన్ని నేను అంతగా అయితే ఇష్టపడను, బట్ ఇక్కడున్న ఫ్లేవర్ అనేది చాలా డిఫరెంట్గా ఉన్నాయి. అన్నీ కూడా చాలా స్మోకీగా చాలా బాగున్నాయి అన్నమాట. సో అన్ని తిన్న తర్వాత మళ్ళీ ఇవి తింటావా అంటే మాత్రం డెఫినెట్లీ ఎస్ అనే చెప్పాలి. సో అంత డెలీషియస్గా అయితే కనిపిస్తూ ఉంటాయి. సో కాదు అనలేము, అలాగే ఫుల్గా తినలేము, అలా ఉంటుందన్నమాట. ఇక్కడైతే మటన్ వెరైటీని కూడా నేను ఇక్కడైతే ఫుల్లీ ఎంజాయ్ చేశాను. అండ్ మై ఫేవరెట్ చికెన్ ఎలా వండినా కూడా డెఫినెట్లీ బాగా నచ్చుతుంది. అండ్ ఇక్కడ ఇదైతే టేస్ట్ నాకు చాలా బాగా నచ్చింది. ఇక్కడ నా ఎక్స్ప్రెషన్లోనే మీకు తెలిసిపోతుందేమో. సో అంత బాగుంది అనమాట. డోంట్ మైండ్, నేను కొంచెం అంతైతే టెంప్ట్ చేస్తున్నాను, కానీ మేము తింటున్న వెదర్ కూడా దానికి ఫుల్లీ సపోర్ట్ చేస్తుంది అనమాట. బయట ఒకవైపు వర్షం పడుతూ ఉంది అండ్ ఇలాంటి స్పైసీ ఫుడ్ ఆ టైంలో తినడం అంటే చాలా బాగుంటుంది. అండ్ ఇక్కడ ఆ కైండ్ ఆఫ్ ఫుడ్ అయినా ఇంకేం ఉండదా అంటే ఇదిగోండి, ఇక్కడ పానీపూరి, చాట్, బేల్ పూరి, మసాలా పూరి అంటూ ఆ కైండ్ ఆఫ్ వెరైటీస్ కూడా అవైలబుల్గా ఉన్నాయి. సో మనం ఏంటంటే వెబ్సైట్లో మనకి ఫుల్లీ ఫుడ్ ఏదైతే అవైలబిలిటీ ఉంటుందో అవన్నీ లిస్ట్ అవుట్ చేస్తూ ఉంటాయి. సో వాటి నుండి కూడా మనకు కావాల్సిన ఫుడ్ని అయితే మనం పిక్ చేసుకోవచ్చు. యాజ్ వెల్ మనకి మెనూ కార్డ్స్ కూడా ఉంటాయి, బట్ ప్రెసెంట్ అయితే మెనూ కార్డ్స్ ఇవ్వట్లేదు. అండ్ ఇక్కడ ఏమవుతుంది అంటే మనం మాట్లాడుతుంది షెఫ్తో అండి. ఇంకా ఏ కైండ్ ఆఫ్ ఫుడ్ ఉండాలి, అంత బాగుందా లేదా ఏంటి అని చెప్పేసి మనల్ని రివ్యూ అయితే అడుగుతూ ఉన్నారు. సో నేనైతే కంప్లీట్లీ అక్కడ కంఫర్టబుల్ ఉన్నాను. ఇన్ జనరల్ ఏంటంటే మనకి బఫెట్లా ఉంటుందండి, మనమే వెళ్ళి మనకు కావాల్సింది తీసుకుని పెట్టుకుని రావచ్చు. బట్ ప్రజెంట్ ఏంటంటే బఫెట్ దగ్గరికి అందరూ వచ్చి అందరూ సేమ్ స్పాచులా, స్పూన్స్ అన్నీ సేమ్ టచ్ చేస్తే ఏదైనా ప్రాబ్లం అవుతుందని అన్నీ మన టేబుల్ వరకు అయితే తీసుకొస్తున్నారు. అండ్ ఇక్కడైతే మేము మెయిన్ కోర్స్లోకి వచ్చామండి. ఇక్కడ మనకి బిర్యానీస్, కర్రీస్, రైస్, వెజిటేరియన్ కర్రీస్ అన్నీ కూడా అవైలబుల్గా ఉన్నాయి. బట్ మేమైతే అప్పటికే ఫుడ్ అనేది ఫుల్ అయిపోయింది. సో మేమైతే బటర్ నాన్స్ అయితే ట్రై చేస్తూ ఉన్నాం అనమాట విత్ చికెన్ కర్రీ. సో మనం ఏం కావాలితే అదైతే అక్కడ చూస్ చేసుకోవచ్చు, వెజిటేరియన్ బిర్యానీయా లేదంటే ఏంటి అన్నది. సో ఇక్కడైతే ఫిష్ కర్రీ చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. ఇక్కడ ట్రై చేస్తూ ఉన్నామండి. సో ఇన్ జనరల్ నేనైతే అస్సలు తినను, బట్ ఇది ఏ టైప్ తెలియదు కానీ నాకైతే చాలా బాగా నచ్చింది. అసలు ముళ్ళు అన్నది లేదనమాట ఫుడ్లో. ఫైనల్లీ మెయిన్ కోర్స్ అయితే కంప్లీట్ చేసుకుని డెజర్ట్స్లోకి వచ్చాము. ఇక్కడ మేము తినబోతున్న డెజర్ట్ని అయితే ఎక్స్ప్లెయిన్ చేస్తున్నారు. మేము టేస్ట్ చేయబోతుంది వచ్చేసి చాక్లెట్ బ్రౌనీ అండి. సో ఇదొక కేక్. సో టేస్ట్ అయితే చాలా బాగుంది అండ్ లుక్ వైజ్ కూడా చాలా డెలీషియస్గా అయితే కనిపిస్తుంది అనమాట. సో మేము ఇదైతే ట్రై చేసాము. ఇందులో కూడా మనకి చాలా వెరైటీస్ ఉన్నాయండి. మేము కొన్నిటి వరకు మాత్రమే ట్రై చేస్తున్నాము, ఎందుకంటే అప్పటికే ఫుల్ అయిపోయిందనమాట. ఇంకా అసలు స్పేస్ అన్నది లేదు అనేటట్టుగా అయితే తిన్నాము. సో దెన్ అది కంప్లీట్ చేసుకున్న తర్వాత ఈలోగా ఏంటంటే నా ఫేవరెట్ పపాయ వచ్చిందండి. ఫ్రూట్స్ నాకు చాలా ఇష్టం. సో నెక్స్ట్ అవైతే తిన్నాం. అక్కడతో క్లోజ్ అయిపోయింది అని అయితే మేము అనుకున్నాము, బట్ ఇంకా క్లోజ్ అవ్వలేదండి. అది తిన్న తర్వాత ఓకే
నార్మల్ చాక్లెట్ బ్రౌనీ అయితే టేస్ట్ చేశారు, బట్ హాట్ చాక్లెట్ బ్రౌనీ విత్ వెనీలా ఐస్ క్రీమ్ కాంబినేషన్ చాలా బాగుంటుంది అని చెప్పేసి మళ్ళీ తీసుకుని వచ్చారు. సో వాళ్ళే సజెస్ట్ చేస్తూ ఉంటారనమాట, సో ఈ కాంబినేషన్ ట్రై చేయండి బాగుంటుంది అని చెప్పేసి. సో హార్డ్లీ అది కూడా కంప్లీట్ చేసాము. మనకి ఇక్కడ ఐస్ క్రీమ్స్ కూడా అవైలబుల్గా ఉంటాయి. సో దాన్ని ఏంటంటే జస్ట్ అలా వాళ్ళ పర్మిషన్ అయితే తీసుకుని ఒక మూవ్ అయితే చేశానండి. జనరల్గా ఎవరికి అలౌ చేయట్లేదు, బట్ ఏంటి అంటే పర్మిషన్ అయితే తీసుకుని అక్కడ ఫుడ్ అన్నది ఎలా ప్రిపేర్ చేస్తారు ఏంటి అన్నది అడిగితే వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నారనమాట. సో ఇక్కడైతే ఏంటంటే మనకి కుల్ఫీ సెక్షన్ అండి. సో మనకి 6 or 7 డిఫరెంట్ టైప్స్ అనుకుంటా, మొత్తం మనకి కుల్ఫీస్ అయితే లిస్ట్ అవుట్ అయి ఉంటాయి. సో ఇప్పుడు సిచ్యువేషన్కి మనం అక్కడికి వెళ్ళలేకపోతున్నాం, బట్ అక్కడ నుండి మనకి డైరెక్ట్లీ మన టేబుల్ వరకు అయితే వచ్చేస్తుంది. ఇక్కడ నాకైతే ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నారనమాట. అండ్ కుల్ఫీస్లో డిఫరెంట్ టైప్స్ అండ్ వాటి టాపింగ్స్ వచ్చేసి ఇక్కడ చూపిస్తున్నారు. అండ్ ఆల్రెడీ చెప్పాను కదా ఇక్కడ పానీపూరి కూడా ఉందని, సో ఆ సెక్షన్ అనమాట, చాట్ అండ్ పానీపూరి సెక్షన్. అండ్ వచ్చేసి మనకి ఇక్కడ సాఫ్ట్ డ్రింక్స్ కూడా ఉన్నాయి, సో అవి కూడా ఇక్కడ చూపిస్తున్నారు. మాక్టైల్స్, సాఫ్ట్ డ్రింక్స్ అన్నీ కూడా ఉన్నాయి. అన్నీ కూడా నాన్ ఆల్కహాలిక్ మాత్రమే ఇక్కడ దొరుకుతాయి. అండ్ ఇవేంటి అంటే మనం తీసుకున్న బఫెట్లోకి రావండి, వీటికి మనం సపరేట్గా అయితే పే చేయాలి. మిగతావన్నీ కూడా మనం తీసుకున్న అన్లిమిటెడ్ బఫెట్లోకి అయితే ఇంక్లూడ్ అయి ఉంటాయి. సో మనకి ఇక్కడ ప్రైజెస్ కూడా మనకి డే టు డే అనేది చేంజ్ అవుతూ ఉంటాయండి. మనకి వీకెండ్ ఆ టైంలో అయితే మనకి ప్రైస్ అనేది కొంచెం ఎక్కువ ఉంటుంది, అండ్ నార్మల్ డేస్లో మనకి ప్రైస్ అనేది కొంచెం తక్కువ అవుతూ ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ మనకి ఫుడ్ అనేది బఫెట్లో పెట్టుంది. ఇన్ జనరల్ మనం ఇక్కడికి వెళ్ళి మనకు కావాల్సిన ఫుడ్ అనేది మనకి ఎంత క్వాంటిటీలో కావాలో అంత క్వాంటిటీలో ఇక్కడ తీసుకోవచ్చు. బట్ ఏంటంటే ఇక్కడికి అస్సలు ఎవరిని కూడా అలౌ చేయట్లేదండి. మేము అవతల వైపు ఉన్న క్యాబిన్ నుండి అయితే దీన్ని జస్ట్ అలా ఒక క్లిప్పింగ్ అయితే షూట్ చేసాము. సో దెన్ బ్యాక్ టు అవర్ నార్మల్ ప్లేసెస్ అనమాట. సో మొత్తం అట్మాస్ఫియర్ అయితే ఇలా ఉంటుందండి. స్టిల్ కొందరైతే వస్తున్నారు. ఇక్కడ తీసుకున్న సేఫ్టీ ప్రికాషన్స్ కూడా అంతే బాగుంటున్నాయి. అండ్ ఎస్పెషల్లీ వాళ్ళ సర్వీస్ చాలా బాగుందండి. నెంబర్ ఆఫ్ టైమ్స్ మన టేబుల్ వరకు వచ్చి మీకు ఫుడ్ అనేది నచ్చిందా లేదా ఇంకెలా కావాలి, సో ఏ టైప్లో టేస్ట్ చేయాలనుకుంటున్నారు, లేదా ఈ కాంబినేషన్స్ ఇలా ట్రై చేయండి అని చెప్పడం చాలా బాగుంది. ఇక్కడ ఏమంటే మేము 4 మెంబర్స్ కూడా కలిసి వెళ్ళాం. కాకపోతే ఏంటంటే మరీ క్లోజ్గా కూర్చోవడం ఎందుకు అని చెప్పేసి సపరేట్ టేబుల్స్ పైన అయితే మేము తీసుకున్నామండి. సో మనకి ఇన్ జనరల్ వచ్చేసి టేబుల్కి 4 మెంబర్స్ చొప్పున అయితే తీసుకుంటారు. 2 మెంబర్స్ సిట్టింగ్ ఉంటుంది, యాజ్ వెల్ 6 మెంబర్స్ సిట్టింగ్ ఉంటుంది. సో యాజ్ పర్ యువర్ కంఫర్ట్ మీరైతే అక్కడ తీసుకోవచ్చు, ముందుగానే ప్రీ బుకింగ్ అయితే చేసుకోవచ్చు. సో ఆల్రెడీ నేను ముందు కూడా మెన్షన్ చేశాను కదా, మీకు వెబ్సైట్ లింక్ అనేది మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో అక్కడైతే మీరు బుకింగ్ అన్నది చేసుకోవచ్చు. పే అన్నది మనకి కావాలితే ఆన్లైన్లో పే చేసేయచ్చు, లేదంటే మన ఫుడ్ అంతా కంప్లీట్ అయిపోయిన తర్వాత దెన్ అయితే మనం పే చేయొచ్చు. మనకి మార్నింగ్ సెక్షన్, ఈవినింగ్ సెక్షన్ అండ్ నైట్ టోటలీ అలా 3 సెక్షన్స్గా అయితే ఇలాగా మనకి ఫుడ్ అయితే అవైలబిలిటీ ఉంటుందండి. సో నేను టైమింగ్స్ అయితే కుదిరితే నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. మా ఫుడ్ అంతా కంప్లీట్ అయిపోయింది అని అనుకున్న తర్వాత ఇక్కడ కుల్ఫీ అయితే చాలా బాగుంది, ట్రై చేయండి అని చెప్పేసి మళ్ళీ అయితే చెప్పారు. సో దెన్ మేమైతే ఇక్కడ ట్రై చేస్తూ ఉన్నాము. నేనైతే లిచీ తీసుకున్నాను, యాజ్ వెల్ మా హబ్బీ వచ్చేసి మలై తీసుకున్నారనమాట. సో అన్నీ బాగున్నాయి. అండ్ ఫైనల్లీ ఇక్కడ పేమెంట్ అయితే మేము చేయబోతున్నాం. సో చూస్తున్నారు కదా, పేమెంట్ చేసే దానికి కూడా ఫుల్లీ శానిటైజ్ చేసిన తర్వాతే మనం అయితే టచ్ చేస్తూ ఉన్నాము. సో ప్రికాషన్స్ వైజ్ అయితే చాలా మంచి సేఫ్టీ ప్రికాషన్స్ అయితే తీసుకుంటున్నారు. అండ్ అక్కడికి వెళ్ళి కూడా చాలా డేస్ అయితే కంప్లీట్ అయిపోయింది, మేము ఫుల్లీ హెల్తీగా ఉన్నాము. సో ఆ తర్వాత ఈ వీడియో అనేది చేస్తున్నాం. దట్స్ ఆల్. ఇక్కడ ఎటువంటి టిప్స్ కూడా యాక్సెప్ట్ చేయట్లేదు. ఓన్లీ థింగ్ వాళ్ళకి కావాల్సింది ఏంటంటే ఫీడ్బ్యాక్ కావాలి అని చెప్పేసి మాత్రమే అడుగుతారు. సో ఇక్కడ మీకు ఏంటంటే బర్త్డేస్ అయినా యానివర్సరీస్ ఉన్నా హ్యాపీగా ఇక్కడైతే సెలబ్రేట్ కూడా చేస్తారు. సో దట్స్ ఆల్ ఫ్రెండ్స్, దట్ ఈస్ ఆల్ అబౌట్ బార్బిక్యూ నేషన్ కాకినాడ. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. క్యాచ్ యూ ఇన్ నెక్స్ట్ వీడియో.